Japong ye ha chong mong ke nya chong do no no ya mande nya tram ka te yanuti e lo kai lin do shan sai ning ko e e do no ya so se ro shan do ha to chai ha cho ko lu kong ku ron da mong grabun tv ha so sa ta ko nya ro sem so ta te cham ka no e no no ya nu ti e lo kai lin do te to plan chi se la lo ko lin do te klao to na ma la te lo kai lin do te lo so to no no ए चाशा दा चोमों कुन्या थोंग दु छत ल यमो केना कन्या जोंग यरेन द कुच कलो कोंकु य थां सु सु तो यांग तान दे नु नो फेन दा को थां जु सो सु हा जु खौ कन्या र पे द नो से कारण थों लु ले क सिंग फालो मिनाबस ल कुमो के लु मशि ति व मेयर तो कन द पे के द ल य त नु छु से पे के नु ति ऑन ज मो के शि ति व नु छु चो मंग सिंग फा हा ता क Minneapolis ta yiki kho ke sang ka pe mong pao zu kho ke shi tu nu chu wo cha meng da no ha ko tang su su ko nyo la sa le cha te kho cheng cheng to pe kong la to da no ha ko an de chan plan ma tang zu ha ta nyo ro na mo ta yang li ta lun trong ke Minneapolis ta ko mo ke tay meng ma nu no ka shan zu ko to no su su rong zai to ha ta tu ta na mo ya no san de to na mo nu ti pe cho yi da ta lu kao lin du ko da mo ke shi to da zu ke ke pe sing to pam bla zu ke free man we no ta lon dong minar bis sim so ta ta da ku mo i tu se neng ta chao pa ta kan to pa la ko ta ta lo che ku mo ta shi ma ta ta kan ku ku chi ta no ku ta ta shi neng la lu so no no ka tam lo ta lon dong minar bis la po ku chi ta ta lu ha chin cha so ta ha chi pa da len tu ya tu to wa ha tu tu an da la chi ta ta kam lo be ka ta to wa che ma kha la be da na ma ku mo i tu ta chao to to la ta Minneapolis to yang ko ha so ma tan de lo ma tan zo kho ko ta shu lo ka la ya da nyo lo kan to pe ki ya ino chen chen ya ho sing po ha Minneapolis to ka ke shi tu wa mayor to ta ha zo ke shi tu wa jom ya le ma tan le pe shu la ha ta ta lun dong Minneapolis wa pe mong ku nyo cho lo wa ho sing po pe ku chen nyo ta shi ma cha ta pe ya mo shi pi che sing po mong ku nyo chong to le ta lun dong Minneapolis ta shi ma lu jian wo jie bian mo ku ji de shan dao dan fei zhong ha jiao ke ni de hu ku jie mo ge yan mo san le ge yan du tao xiong jue jiao zuo xiao cheng jie mo ku ji de shan dao dao la ha hu xing pao jie mo san ge jin chuo ge mo bi ni ge zhe zuo le ge gao lu xiong tao lu la nu mo tan de bei da mo tan de bei da lun zhong min a bi ma ta ni de kan tu bi ge le po ku mo ge xi de tuo yang gao ge mo tan de bei da ni de hu ge min a bi ma po mo kao hu ge work choice na bo kho ko wo chwa ma sai dao da ga mo ma ga sai dao pe tuo bo mo kho pe tuo ga sa da bo mo le ge zhe bo yong mo bi tuo ken dei la si ga mo zhe zai zuo pe tu kho pe tu ma sai dao da ga sai tu ge ge nya cha ple ge zhe ne yi na zhe ge sai tu ge nya de ge ge nya ji hen ge zhe ne bo a tu ge sa da ye da zhi dao tu ne ge dao tu nuo yi ge zhe ne bo pe na zhe ge mo kho sai ne da no ma se le ge dao Minneapolis ma to cha ma ta shuna ka ya che ka fre nu tang lam shi tu lo cha mai tu wa she la net ha lu mo shi tu ha i tu wa cat nut na mo pe da lu mo chambe ta shi ma ta le kan ta ta to ta te ja to cha ma ta shuna ka ni ta ka yin ka bo sa na to ka ta ta shuna mo cha tu lo lu ko po nya chang ga nu to kho ne tu ka ta lu mo ko lu mo ko ta favor do kho ta ko ko chi cha mo chi cha mo tam lo na ni sta ha thang kan ta shi ma ni lu sha lu ju ni so ke cha ma ni favor la khan da ve ni sa ka ni yin no ma ta shu ka no ma cha tu lo lu ma po chang ga lu chi ya ta yo ju mo tam lo lo mo wo kho public safety na ya le po ta mo tam lo hong kan la pe ta MPD na lo mo wo kho public safety ko bo sai ta tan lo mo sai ke ton je su je yo chu ma tam lo na je sa ra khon oi kho jo lo jo lu jo lo ha jo ne ko resident to bo sa sen su khon wa bo ta je ta chu ma tam lo la e lu ne yo le chen ya tam de ye ran na chen yo lo kan tu pe ki je bo yo lo mo sai ko pe tu no ma mo kha ra pe ta ta shi ra kha na ma fein tong bo ko chi sa ta che de ja ko jo mo je kha no yo kha yin yer gu cha pe mo sa sa zuo da ni lo sing po na sing po ma ku tan dao zuo de ko sing po de ye mo pe mong ye zhong zhe ha sing po ta da pi mo zuo ge ge lai zhun dao tuo ha ma se sing po xiong nuo ma bo mo yi tu ke ne de ya sing po na men nong zhong sing po yo shi tu zhe mo yi tu ke ne de dan xin luo ka
ก็เป็นกี่เป็นจะมองเสียงพอเมียวปอมบัดเมื่อจุดสามจงขนวะมาเสกก็เสียงพอแล้วเมื่อขาดาพมก็เร่งช่วยตัวอย่างก่อนนะเมื่อต้องขาดาก็ใส่ดาวจนเลยก็เจ้าเล่งอ่ะใส่ดาวตัวก็อย่าช่างเปล่าเดี๋ยวก็ใส่นุ่นเบลเดย์นะปุ่ยเมื่อเขาช่วยอีช่วยอ้อช่วยเปช่วยเปล่าหัวเดี๋ยวเขาช่วยที่อีก็อย่าลืมเดี๋ยวก็จอดตัวเล่งซื้อเราเต้าก็จะถอดตัวห้องเดี๋ยวก็ชิมว่าช่วยที่อ้อนะเดี๋ยวเราก็มาจอดบัดก็มาใส่บักก็มาขี้ม
chai o ye to tu tu ko nya ta to tu i chi lai la ko mo lai to o tu tu pe tu plau na je ku mo sta ra pe ta sing pa mo yi tu kren de me no jong chuan be a tu i ta shuno ka ma to to mo ta shuno ka tu mi ka tu ta shuno na ne ya mervin ker ye to ku ta shuno cha mo je tu ti o yo ska evan virgin tu ti pe yo miki flas tu ti plau yo dino gurin tu ti plau yo dino gurin na to the tia Bill Huska, to the tia Dora John Robinson, to the tia Paul Logan Phil, to the tia Abu Nayin. No mag summer tana beta, Lugeno, who sang Paul de Gino Meto, Sai to German Kumina, Champler Hatu Yellowmong, the title me, Kilaki John, so Kita Shake or Sonny Yam, Rondaya, Kunyer Hu, the Jamatana beta, Bomo Ji to Kandida no. Jay Donoma come with Saito. Chao Leng na, we pomo kha ta ka sai tu pomo ran choi na ka sai tu nya chap la tu ha nya ti a tu nya ti pe ta shi ma ku sam ta na pe da chi ta ku yo kho san na me ta shi ma ku nya kho san me ta da po yi leng no na ma mai tu ku nu ya i tu ku a i tu ku nya i tu ku ku no nyo sing pot la lu ma tu no ya ku dino gurin Dino Gurin, Tuna to Lassa Tun G, to Lassa Tun G, to Tamepo, Porta Satun G, to Dino Gurin, what? Maturman Tumo Chow Chow, to Shonla, Tashi, Nuleno Commune, Capo, the Machine Meponia, Nu. Dino Gurin, O my Tuneta, Nulune, Itsu, Nuyen, you, Nero Shano to Saint Paul. Ha, Tashino Kala, Nuku, Eto, Ku, Toto La Tauna. The more tanta the beta, and it took eats in your Saint Paul, you know, Saint Paul Lumon, had that that should can hold the who Ramsey County Sheriff's Office, near the who Hong Kantam Lord, who Ramsey County, na, near to five fighter, near to good total letter. That's when you tell you that you know what you wait to one now, total letter on the good district chief, ha, to what you know, Tela Tela Lua, local, low district, the good Pocha. Saint Paul, na nyale ke me po ta ilu district ma po mo ilu ilu chao to la ta ke lo hong kan ke mo ja truck ke to la ta nya hua je me po le ke Saint Paul me mo dan dok cha me po nya sha flat tao ti me bli lo sha is Saint Paul dok cha ke po mo cha lu cha to la ta nya ron dana no je sa da no way to chief to na ilu hong kan dan na ma ma thana pe ta nu ya it to ke yo ha nya lo Saint Paul sha no to a ne ku yo ko po nya sha no to na One day, the Shang Yitzin Chiu Pa Chiu Chong Dao, Nu Tao Tao Sai Wa Beja City Council, Tao Seng Pao A. Tao Kang Dao, Nu Gu Tao Tao Sai Mo Eto Ramsey County Board Commissioner, Tao Seng Pao Na. No Jie Chai Tao Ta, Nu Kao Idea, Nu Lu Chi Yi Na, Nu Ta, Ya Ta Nu Tao Sai Lu Chiu Meng Seng Pao, Nu Ya Tao Kang Sai, Tu Ta Tam Luot, Tak Eso Lum Wa, When I'm road to St. Paul. We better not go down to last we had a job to cheat them, blow St. Paul, no, the better to another blue St. Paul. No, but cut on day, no Wednesday, and what the talk down the term, don't then walk with Sean or Ting, Ningle or Grutal and Dutin, your lad, nurture wallet. My to another blue, my item to your dog Sean, no, Calabria, St. Paul, no. Eastern to go, item to go, dog Sean, another blue. That's my tuna tamblon da, you to ya to German, ya to sai ka, German a pai ka, te poma cho shore gona. Jet set out da, ya German, chi sai ka, te kany chi lina. Jet set out da, to chi tamblon woman a tuto sai. One day, go, Mervin Kettle war, mayor, the Mervin Kettle shuman will blow shong su. That's my set out da. To cheat and blow on it to say one day to German on day and I'll sign you up. Then you look what it new, Tejama people had a pair. One day, Kulu Tatishaka, your latter ma,
ลุยปอตาออตากูเทมลาเตะตุจมนอยู่จิไซกูล่ะนะลุยมขนอลอเปจันนึงกูตึซะซะจอกูเปปอจูละจอนอจือมาลุยปอขนอนะลุปอตากูญอลอลุยจิไซกูเจกูปองจิมัวกูสุลาออนเดนะวิตากูญปอตันจิญากูเจขนอลุยมโหลุลือละกูละจิหาตะลุจันนึงเจลุชาตะเจลุสัวตาปากกะตาออจุเจเจกูลาตะนะจุเจกูเซปดอกูลาตะเจไฉตอตาลุยปอออนเดตา จะคุณยอจุดตัวหัวหน้ากูจะประกาศอยู่ทั้งมุชิตตัวละกูเจตัดเจ้าเมืองจะใส่กูวีตุตำรวจหัวหน้าตำรวจอยากเจ้าเมืองตุใส่นะเจ้าเมืองตุใส่นอกจากใส่ต่อตาตัวหัวหน้าตำรวจต่อประกาศลาตาแล้วนะคนอื่นตาหนูอดสูนเทิมตาเจนลาตาลูกจอเลนดูชอบเสนอเจนลาตาเจนกึ่งตัวกึ่งดีโนเกเรโนฮัตตายอมไม่ใส่กูนะกูอยากจะข้าใส่ตัวหัวหน้าตำรวจลงมองจื้อ ฮันเนอร์ลูมอฟรีไวจ์จอลูมอฟรีไวจ์จอจอพาราเซียตำรวจก่อนก่อนยองช่างยาตันเดมาขออ้อมันเนี่ยแต่ยูโรโมกุยูจุมัวลุนจงเซิงพอกับมุขเซฟตี้ปลอดภัยขอเกิดได้ไล่ติดจนเกิดจุดต่อเจอมงตัวยาตันเดมฮันเนอร์ซื้อยูโรโมจีจางตรงเซิงพอกับมุขเซฟตี้ฮันก็ย้อนตอนนั้นต่อลุนจงก็ยองจู่ลุติจำเริกายลุนจงลุเมือง เจเนตาแต่ชนกับกูเรดีว่าหัวหน้าตำรวจเราจะขอกูโมเอสเพรนว่าเทจ้าหุ่นจงเต็นว่าฮะหูแต่คอมมิชเนอร์จู่ฮู้ซิลิคอนสุดเราลู่ฮะกูอยู่ย่อเซิงพอชนะตัวฮะกูลงมือจีจานตรงเซิงพอก็ลู่จงรู้จู่ฮู้ชีแต่เกิดจากเชื่อจู่ต่อกลุ่มทางก็ไม่เปลี่ยนตอนได้ฮะอยู่จู่ว่าก็ไปเซิงย่อตอนนั้นเต่าฮะเขาจึงยอลู่จู่ตำรวจจู่ย่อขอขอเจโนยจะลู่ก็ ดีโนเกรนยันหนึ่งหาตานะเจตานาปอยีตัวน้อยเจกูทานกูซะตัวน้อยตัวกูหนึ่งหาโจเตียเจงเจงดอกกูจุเกกูเนี่ยฮะมากูชิดเอาก็ไม่มาใส่เนื้อกูเจริญเตอร์จอมมองกันยี่ห้อเซิงพอนะกูสามารถทานไปซื้อกูเจอแต่ยกขากับไม่มาใส่เรื่องตื่นแต่ชิมากูชวนเนี่ยปอจอนดาหาตาตัวตัวยังเรื่องตื่นหาเรื่องตื่นเจตากันยา ก็อย่างตัวเจ้าเมืองแต่ชนกันบริเวณแค่เดียวแล้วกูมาใส่ด้านหนึ่งเพราะยังก็สั่งแต่ก็อย่างเล่นตัวแล้วก็กูใส่เพราะยังก็สั่งแต่ก็อย่างดีโนเกอร์รินตัวกูปาทารุนนั่นวะยัยตัวไฟเทอร์ยัยตัวชีพโดนตัวฮะนี่ตัวว่ากูซิลิคอนโซเปชั่นทารุนฮะนี่ตัวกูมอสเปรนท่านยอดเซิงพอนี่ยอดรีดูสก็จุกเกลไลเกจุนก็สมัวตัวอย่างทันได้มัวแล้วก็เจอตัวอย่างทันได้ เจนนี่เรามาทานจุดสุดเกตวีแต่เนี่ยเราเซ็งพอมาโม่โม่ไล่มาจนเลิกมันเนี่ยเรามองก็รีไวจับพาราซีก่อนก็ไม่เป๊ะก็รุ่นทองเซ็งพอก็เนี่ยตอนนั้นเต่าเยอะแต่ก็เนี่ยก็ดีโนเกอร์รินละก็ก็มองปอดอันนี้เต่าตัวยังก่อนนะเราก็มาทานก็ไม่แม่งตัวเป๊ะจะจะสีเหมือนเต่าเล่นไม่หัวกูแต่ยิ่งเซ็งจะจีนก็ทานจุดเกี่ยวกับเซ็งพอไม่เยอะเลยเป็นสามเป้าจู่นุ่นว่ากูสามารถทำแบบเป๊ะกี้ยานุก็ไม่ยอมใส่นะเจนจุนจงใส่ ตัวก็เนี่ยก็ย้อนแล้วมองจีจางลุ่นจงหนูก็เนี่ยก็โมเกวามเองสมัยไล่มาจนฉะนั้นเนี่ยต่อปอบหายยังเขาจงกลัวเอ็นเซมตอนเด็กเจ้ากูจะไปดูทางชัวแต่เนี่ยเราหูมีสตานวันนี้คือกรรมก่อจวนเนี่ยเรามองกันนู้นสันเดปผมโมเกกี่เดียจ้าเอ็มมาทำอะไรเป็นแต่นำมองเด็กกรรมชาจะไปเซ็งเปล่าไปเซ็งไปปวดเพราะอยู่ยิ่งเล่นกี่ชาหนำมองเจ้ามาสานทันชัวแต่เจ้ากี่กู้กี่ชาจะตัวตัวสีสามทันชัวมีสตาตุกี่ทันทำมัว ช่างปัวยี่จะช่างเซ็งจีปัวจีจะเล่นเล่าเขานำมาตัวเก่าจะเล่นจะซาตัวมัวยี่เซ็งจ่อปัวจะเล่นเล่ามันยศเซมสตาร์แต่เสด็จนำมามองนอกจากเชิงชัวจ่อปัวเก่าจะเล่นจีปุตเจโกมอเจนเดจอนดังมามัวอ้อปัวก่อนเลยจะปุตห้องไอซียูแต่ชนกันมากุสมัติทำเป็นมองกุญยทองตัวที่จำเริกันนอนแต่รู้ใจหนูกันมองกุเชิงชิกิฮะเอเปสัมมังก็สุเกโย มองว่าเป็ดเจ้าเป็ดยมมองเกิดเต็มดาวิเป็ดเจ้าเราอีสานเก่าละเรายกขั้นจนแต่ก็ถึงเขาช่วยที่ไทยเราก็เจมัวเปอร์เซนกี่ต่อฮะเจมัวเปอร์เซนตัวต่อฮะก็ตัวเจ้ากี่เจ้าก็เป็ดเจ้ามีตัวมีหนัวนิจิตตองเขาช่วยจ่าพวกกี่นะเป็ดมัวตัวมีหนัวยองดินสีลูเราอยากแต่เต้รู้ใจหนูรู้ใจจีสมบูรณ์เป็ดเจ้ามุกี้มีเยาว์เราจีต่อแต่ยูจีตัวนะยี่ตัวเต่าตัวอย่างก่อน นั่นหมายความว่าถ้าเป็นมอแต่วิเป็นจำนวนยาวนะยังมีการเตะกุจิบอไม่จอยเลยจ้ากูไม่ยัดทุ่มมาปุ๊บจะจอคือเป็นจำนวนมีการมาปุ๊บจะชวนหยาดนอมมอนะอีชามาแล้วนอมมอนะอีชามาก็ต่อปุ๊บก็ชูเลยก็จอปล่อยชิชง
ตอนนี้จีจองช่องเต็นต์นั่นแหละไอ้จอมมาก็จุดต้องเต็นเท่มาเลยนอนแล้วมีอยู่ยาวนะไอ้จอมมันก็กุ้งก็กลั้นน้ำหม้อหม้อเต็มตัวมาโอ้ก็มันน้ำหม้อมาจุเล็กก็ยมมันก็จุดต้องปุ้นน้ำตัวชีมันน่ะมันกันนอนนะหม้อเต็มตัวมีอยู่นะน้อยเจียต่อเต็มตัวเลยน้องนี่หม้อนะยันนึกกี่เจนนี่ชิ้นน้ำหม้อเนี่ยแต่ต่อแต่ตอนนี้กี่เหล่าปุ๊บปุ๊บก็จางเจนเหรอนะ เจ้าปุ๊บจะเจอหนุ่มยอดเลยเขาเช่าเจ้าตอนนี้รัวรัวรัวยี่โม่ช่วยหนุ่มเจ้าชิมาโรจิลาปุ๊บมาแล้วก็โดนหนุ่มนะฮะโรจิลาลูกเจ้าเจ้าโรจิลาลุงเท่นเท่นเท่เลยก่อนเท่ก็น้ำมอนะเจ้าตุ้มยอดตอนนี้นี่จะจุดสารน้ำมอนะน้อยเจ้าโซจันน้ำมอนมาก็ต้องมันนึกคงน่าซื้อนะน้อยเจ้าจอนัวนะเนี่ยตอนนี้กี่นะเจ้าเนี่ยจะเลยตัวใช้สินะแต่ตอนนี้กี่เจ้าเนี่ยให้ยาจะเข้าน้ำมอนะ นี่ให้ยาคือจีสานน้ำหม้อเจลุ่มหม้อปอนหรือสิโรจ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 ิปุ่นหรือเนาะเจนี้จีนเนาะฮะแม้แต่ทอกันนี่ตัวจีหม้อก็แล้วก็จีต้องคงหรือเนาะฮะเจเจ้าเนาะเจ้าคือตัวรองตัวเจเป้โอเนี่ยเนาะเจวิดาก็จีนน้ำหม้อเนี่ยก็รู้เจยันรู้เจรู้เจอ่อนเอเจกำมะมะก็ตัวเจก็มาทำแล้วเป้หม้อแต่รู้เจเนาะกูจีต้องจีเนาะเป้ต่อเต่าหม้อวนโบนงานเนี่ยหม้อเกิดแต่โอ้เต็นเต่าจะขอวิดาจ้า ถ้าเป็ดเขาหรือเป็ดเต่าก็จะเป็ดหม้อก็เป็ดกี่ตัวล่ะฮะเจ็บเป็ดจะรู้ตัวเป็ดจะมีอยู่ไหมเป็ดกี่ล่ะที่จะเป็ดตัวจีเป้าตัวแต่เป็ดเขาช่วยล่ะเจ็บถ้าเป็ดกี่ล่ะเป็ดจะเลยก็มันจีถ้าเป็ดจะหุ่นเสือแต่เป็ดหม้อน่ะจะเป็ดกี่น่ะเจ็บเป็ดจะรู้ตัวเป็ดจะมีอยู่เจ็บเป็ดเขาช่วยแต่เป็ดยันนู้เป็ดตัวล่ะเป็ดจีเป้าก็รู้กี่เป็ดจะมีอยู่เจ็บกินจ้าเป็ดจะมีอยู่ก็จะมีอยู่จีอย่างน้
sản xuất thông, lúc trên nó chỉ chuyển nhà bê một nó bê trong có băng còn rỗ là xong bò, như cầu là bê một cầu risky là bê là xiên hàng chỉ có bê sơ, lên đầu cũng mà cụ thằng nó sửa ra ít xa mà cú cú hàng giờ chuyển nhà cụ chơi lúc có cụ thằng, đồ trang lúc sửa. Giờ một thằng đây chỉ có thằng cho có sửa ta tiếp chăm người ca cố tàu show force cho Iran.เอ็มทาร์เป็ตตาอเมริกาปกติเราหายขอตัวตาวีตาอิหร่านลาฮัตตายุโรปมองเกิดกลุ่มกับชองเซนเกาหลีคอนุเคลียร์อิหร่านสหรัฐอเมริกาเกิดมั่วจอเซนชั่นทั่วทรัมป์มั่วโพเซนชั่นเนี่ยจังเดมั่วจังมั่วเชิดเต้าตัวปุ่นยังจุดเชิดทางตัวก็เชิดชาเลอร์จีอิหร่านทั้งมั่วเนี่ยลุ่มจีจังเต้นนิวเคลียร์โปรแกรมจ่อละมั่วเต้าเต้าตั้งแต่เจ็บปวดมั่วเนี่ยตัวมีรู้จักหน่วยเจ็บจ่อกี่กี่ละนอกจากตัวตาอิหร่านกู้จุดขวัญเจเล่เนาะมาลวดติดทางลูกอิหร่านตัวตาปุยจะเข้าลงจวนอเมริกาท่าก็แต่ยุ่งจุยลุ่นลีนอยู่ตั้งมามาเรื่องมาท่านอกจากนั้นมาลุ่นซันเดย์อเมริกากู้ตัวโชว์ฟอร์สมาปุ่ยตัวยังอัลลูจันบีอีบีบอมเบอร์ก็จอมปลอกสองตู้ลูฮักกู้กงทุกอิสราเอลจอตู้จอมรุ่นตู้หันสัตย์เสียตู้จอมรุ่นตู้กู้ตัวยังยี่ห้องตัวช้างเด็กก็มองเฮอิหร่านตัวฉันเนี่ยบอกว่าสื่อของมอสโกลุ่นดูหัดเจียงบัวอิหร่านฮันเดอร์เพื่อสิงคโปร์มอตัวฉันเรสซีมอตัวฉันก็อียิปต์สุคานอนะมาตัวยานยมรถจักรเกมยูแสดงตัวอิหร่านตายาอิหร่านจิโมเกลมก็ชิวเซนฮะจิโมเกลมทั้งหัดสุดานนุเคลียร์ตัวเจอเมริกาล่ะพยมว่าออปชันที่อ๋อตัวอิหร่านเจอเขาโนคาเตอร์ตัวแต่น้ำมันดาวอเมริกากูแสดงตัวอิหร่านปุ๊บสมมติตอนเด็กเป็นรถถังจุกคอเกี่ยวตัวที่จำเริกันว่าจุกคอใส่กันเป็นอเมริกันไลน์คือพอตอนมันคอแคนเซิลต่อไฟล์เอ็มมาถังเป็นแต่สิ่งเด็กก็นู้นไฟล์เดย์มุโรซาร์เดย์ซันเดย์นำมอนดาซื้อเป็นนู้นซื้อกำมันต่อช่างอีเซนจอบปวดต่อไฟล์คือจะจอใส่กันเป็นอเมริกันไลน์ต่อแคนเซิลจุกคอฟิงตอนยุโรปช่างเทสันดานมาตาวีพอมอที่เขาเต็มเองฮัจูเลยคือดาวอยากเต็มเองจะหาอีคอยอกคอแต่ผมจะตัวนี้ตัวใหญ่ร้อยใหญ่มอไฟแท้เนี่ยหูลุงยองตัวเจอเลยผมจะจีชัวเลยปุ๊บจีมัวซีละจะเสียตัวตายแต่ก็จีมัวจะตัวนี้คือไฟแท้เนี่ยหูจะลุงยองอย่างจีตัวเราแต่ชุมตัวนี้กวกาตัวนี้หูหาจะเกิดลมไฟหมอโลจะเกิดลมลมยอดแต่ปุ๊บนี่ละจีเราจะเนี่ยจะมาปั้งหูจีจะเนี่ยจีมัวซีชัวจะปุ๊บสักเลยคือจ้าเลยแต่เนี่ยปุ๊บจะแคนเซิลอีพังจะปวดไฟถ้าเกิดกันว่าสันเดนมอตอชันจูซื้อมอตุยปัวไฟแคนโซหากเกิดกันว่าไฟเดลุมตัวซาร์เดกำมันตอชันจูปัวไฟแคนโซจะใช้ต่อตาแต่เป๊ะจะเปอร์เซ็นต์เดปัวจะไฟต่อจะแคนโซแต่อินุทึจะมาขนาดเป๊ะพอเล่นเด็กคนนู้นนู้นมันเดปิสต์ต่อปัจจุเราเลยกำลังอะไรพยายามมองขอแคนโซไฟเลยจ้า
เจ้ามตอนเดย์จงพงยากระสันต่อไลฟ์ชานาลเปิดตาจอปักกันภายเกิดตุบฟื้นตุชาลุเจโนกุมวยจอพาราซีเกิดตาก็เทมัวมอก็มัวมอทรมละก็โยจิตาวเราก็เจมัวตลอดก็ตัวอย่างเก่าก็ยังรู้เสียงตือเราเยี่ยมัวตลอดก็ตัวอย่างเก่าดอกคอหนึ่งมัวไลเซนเต่าเซกยอดจอมนักการเตชาอยากกระสันป้อสันถ่านหาสายโยติตอนเดอร์กุนันจวดจงยี่ยี่ช่างช่างจอส่วนจวดเปิดเปล่ายี่ยี่ช่างช่างจอส่วนจวดเปิดเปล่า เจ้ามาตอนเด็กก็สั่งต่ออีกตัวก็จะคุยเรื่องเกี่ยวกับเงินเงินเราเกี่ยวกับเงินเราเตรียมตัวที่ตอนเด็กก็สั่งจอบไปอ๋ออีกอย่างอีกเปล่าจอบจ้วงสั่งจอบไปอ๋ออีกอย่างอีกเปล่าจอบจ้วงเจ้ามาตอนเด็กก็จะไปทางจูเกอเกษตรฐานยอยุโรปที่ฮัจจุนเดอะไคลเมทซัมมิตก็ยังเราสั่งอิตาลีเอ็มมาทางเป็ดแต่ยังเราสั่งอิตาลีที่จะจอบก็สั่งสกอตแลนด์ฮัตตานู่นนู่นนู่นมันเด็ก เราก็มองแค่ชิดทางเดินต่อช่างอีปัวแต่เล่นจอเทยจอต่อตุชิตาอยู่ช่างอื่นเด็กเกลุนจงกัวกราสโกสกอตแลนด์ตัวนู่นนู่นนู่นมันเด็กฮัตตาโพธิ์ถ้าเขาเจงจริงเขาอีจะทางจูเขาเกิดอยู่ในจังเกิดเป็นเสือยูริลูสเตลเตปันเตอร์เกิดเป็นยอดจอยอดปัวจับปัวอย่างกุญจูชองดูก็เจอโมเอกลุ่มละเตจิซามโมฟัดจัวเพ่เขาอ้อเดียทางจูเขาเกิดยองเฮียจ่าลมโมตัวจูเก๋ปังจอดที่เชิดเกิดจอเน่เกิดจอดที่เชิดตั้งต่อจิวล็อป คือลมหายใจจ้าจ้าปังรถเตอร์คือเป็ดตาหมูเข้าจอเย็นจั่วโลว่าเจ้าเราเดินตะเกียงชูปังสองดวงตาก็เจอมองในใจยองเงี้ยจ้าตัวพ่อทานสอยอย่างเนาะมนุษย์ก็กบดันจอห์นครีย์ก็คือบาร์ดันทูคือเสียเจริญสุขเกี่ยมทานสุขใครไม่เช่นเดอร์กุศลนำมองเดอร์พ่อทานรู้ร่วมตั้งลีล่ะพวกกูทายอิมโบรันมองเจนำมองเดอร์แล้วก็ปูบาร์ดันทานรู้ฮะ มันมาทำเป็ดแต่นู่นนู่นก็โน้ตเบอร์อังกฤษตัวเที่ยวจอบริษัทสายตัวโฮสต์ตัวหูโลกของผสมตัวนั้นนั่นมาต่อการกุตโตนอเบอร์ตัวทางตาตาเบอร์ฮะจะหนูชื่อพ่อโมเกตดิสไพร์และโมเกพิวันซูฮัตตาโชว์ตัวเที่ยวจอบริษัทตัวเที่ยวจีโต้กงตัวขอนวมมาสุดท้ายเบอร์ตัวฮัตตาตัวแต่กูเจียวพยายามย่อหาตัวโชว์ตัวเที่ยวจอบริษัทเที่ยว หาแต่ยุทธ์ตลอดมากงแต่ดูขนวยิ่งวีหาแต่อาตุจิโลกงแต่ยี่ก็คือจีจงจนว่าเต้นหัวนั่นมาครั้งก็สามารถทานได้แต่รู้ได้จะชัวร์ฮะเซราเซียมาทำได้ปกุเซนดาปกงแต่ชิมาจานู่นนู่นฮันนามอกก็พูดทานจุขนวนะจะหาจิตตัวกงนะเจ็บปกุสานตัวแทนตัวซื้อแต่ชิมาตัวเท่าจิตกงนะเจ้าหน้าก็ขาดต่อแต่จะสำเร็จเอาคือชัวร์ฮาราเซียโยชิเนียร้อยเดียร์นะนู่น มันมาทำเป็ดตาโก้ที่จะชอบนู่นจีนยาขนาดนั้นมาถอดคือชอบรัวกับประเทศชอบต่อแต่ขนาดละชอบแต่ชอบจีนยาเวียดตาขนาดนี้เขาคือยุคจีจงได้จำเป็นการหนอเวียดตาเวียดจ้าก็เลยจะมุ่งเนี่ยจะก็มัวแต่หนอจะก็อย่าลุ้นที่จะคือมัวยันดาวโปรโพสนะจะจำรบปุ่นจะจะได้จะคอร์รัปชันจะปนนอกก็จะเนี่ยสนะเพื่อจะช่วยเขาหรือนะนั่นจะแสดงว่าชอบจีสังคมว่าเป็นอย่างเนี้ยเชื่อจำรบปุ่นนอ นั่นเจตชมบ้านหรืออัวจีบ้านทางการจวนจีเราจะถ้าอู้มาอบามามองกงเต้นะเจชอบหรือชอบเต่าเจบ้านหรือทางการมองกงเต้บ้านหรืออย่าชอบตัวบ้านหรืออย่าคือยี่ห้ออบามาตัวผู้รองถ้าอู้เจทางการหรือเจ้าเลยขอกูเจมาทางเป็ดตาขนาดเจชัวฮะรัสเซียเอาตัวเจ้าจีกงนะไม่ใช่มาปุ่ยสานตัวแทนตัวก็เอาตัวเจ้าจีคนเจซุงเจมาตอนเด็กกูจะไปทางตัวไทยเต้ดานุนอกระไทยผมโอเคกี่กำมอกก็เจ้าในจางเกินโนมันเด่นโน มาไทยตะวันจานไทยกี่ชั้นยี่เซิงอีปัวจอดจีเล่งหัวไทยตัวชายยอจอดเสียนั้นไทยตัวชายยาจีจอดจีเล่งโน่เจมส์สันแต่ไทยที่ตัวเลยยอก็จอดเซิงอีปัวจอดจีเล่งตัวมึงเลยหัวจอดไทยเหตุหัวตัวกิโลซึ่งตัวมึงจูอีหลานจอดปนึงก็เซิงอีปัวจอดเล่งจะไทยตัวจะจีออนไลน์เล่งเลยนะแต่ชิมาไทยตัวก็จอดเซิงอีปัวจอดจีเล่งมึงละ มันมาทำเป็นแต่ไทยเต้แต่ปกติแต่สไลเกอร์นู่นนู่นเจ้าไทยเต้ปีเคเลยก็จะเกาะเส้นนู้นเจ้ากันดาวหูไทยเต้ละแต่ไทยเคเราไทยกูแต่ไทยมั่วจะจ้องกุมโยนย้อนตัวกันแต่เราจอดเล่มจีฮะพอจื้อก็จีปูเล่นกีฬาเลยก็ยอมบานตอนบานเตะใหญ่ทีวีก็กองเกตโอ้โหเจ็บปุ๊บก็ตัวกันแต่เต่าก็ย้อนเล่นชิ้นดูฮะยุทธตอมุกเกจิฟันสุเกกิกรรมก็จ้วงเจ้าไทยเคเกาะเส้นจีกันดาล มาจากลูกก็ส่วนก็ใช้สุเกกันตัวก็เดาไทยเตะแต่ลูกลีโนยเกอร์เจ็บปวดแค่หนึ่งก็เซนลูกจิกันดันจีตัวอย่างตอนเดิมมาพูดแต่คนนี้ขอป้อภายหลังจุกตาจีปูยอมบานตอนบานเกกีฬาโฮสต์ชิมาก็ชนะตัวกันเดาล่ะมั่วจะจ้องจ่อชินดูเจนุนัวพวกเขาเซนลูกจิกันเดาล่ะก็ลูกลีโนยเกอร์เจ็บปวดแค่หนึ่งก็เซนลูกจิกันดันจี
มันเจมตันเตลมทันโจกญอรชาเตจําบลอเนตะนูนูนวันจันบลอปมเกกิมอเลจําทันเปตําบลอหาตอตอหาตนติอีกอิลินดูนอมันบลอจอกิชายจอปอยอชิเล่งกิชาเจตัวชาอเล่งจิละมาอเล่งตัวชาตะจาอีตูยออีตูสิเล่งกุมอปลอยจอชองกุอีตูตนิโจจิโจกาหูหูนักลองเวียนจานตอตอหาอีตูกอปลอยชองญอรชาพงฮน ตัวตัวฮะเจตัวอเลนชาเจเซตันบลอที่ตัวโมโจอย่างเล่งละนมาตาปกกีชายอเกิดจอปัวยี่เจ้าชิเล่งแต่จะมัวเป้ปัวเปล่าชิเล่งกีหัวนักคนละเวียนจานอีปัวอเลนกีหนุ่มบางเป็นเจ้าชิเล่งกีบอกแก้วเก่าเจ้าเล่งกีสมรเคิดช่างเจ้าชิเล่งกีขวัญเวียนจานเก่าชิเล่งกีจำบัสัดเก่าเปล่าเล่งกีเนื้อคำวอนหอกเจ้าเล่งกีเสกองหอกชิเล่งกีเนื้อใส่ส่วนบนหอกอเลนกีสลาวัน อีเล่นกีอาตาปืนน่าจะจะเราเจงกีกูเก่งเจ้ามาสารละมอตันบลอเต้หัวจอกีรู้ละซื้อจะเต้กีจูเปล่าจะเชงจั่วปัวชี้จะจอเล่นลับเจ้าบลอตัวมึงจะจอเชงเล่มอลวิบลอยขอตัวอ๋อเล่นชันสีเจ้าบลอซาตัวจอเชงเล่มอเอ็นนู่นวันเดย์นู่นวันจันยอดจัวที่จำเริงการน้อยจะซื้อดอกขอเจงเจงคือยอดรุ่มลาเต้เราก็จะทำหน้าซื้อกูจะไม่กงกูเป็นชิ้นชิ้นตัวยอดรองเอ้กูอยากเจงเซ็งทอม